నమస్కారం. ఈరోజు మనం దగ్గు గురించి కొంచెం లోతుగా మాట్లాడుకుందాం. డాక్టర్ కిరణ్మయి లింగుట్ల ఇచ్చిన ఒక వైద్య నివేదిక చూశాను. దాని ఆధారంగా ఈ చర్చ. నమస్కారం. తప్పకుండా. అసలు ఈ దగ్గు ఎందుకొస్తుంది? కొన్నిసార్లు వారాల తరబడి ఉంటుంది కదా? అవును. దీని వెనుక ఏమైనా పెద్ద కారణాలు అంటే ఆస్తమా లేదా సిఓపిడి లాంటివి ఉండొచ్చా? ఉండొచ్చు ఖచ్చితంగా. మరి స్పైరోమెట్రీ అని విన్నాను. ఆ పరీక్ష ఏంటి? ఇలాంటివన్నీ కొంచెం వివరంగా తెలుసుకుందామని. మంచి ఆలోచన. దగ్గును దాని వెనక కారణాలను అర్థం చేసుకోవడం ముఖ్యం. అవును. ముఖ్యంగా కొన్ని ఉదాహరణలతో చూస్తే బాగా అర్థమవుతుంది. సరే, ముందుగా దగ్గుని అది ఎన్ని రోజుల్నుంచి ఉందనే దాన్ని బట్టి విభజిస్తారు కదా? అవును. అది మొదటి స్టెప్. అంటే 3 వారాల లోపైతే అక్యూట్ అంటారు. కరెక్ట్. 3-8 వారాలైతే సబ్ అక్యూట్. 8 వారాలు దాటిపోతే క్రానిక్ దగ్గు. అంతే. ఆ వ్యవధి బట్టి కారణాలు మారొచ్చు. కారణాలు కూడా చాలా ఉంటాయి కదా. సింపుల్ జలుబు నుంచి ఆస్తమా, జీఈఆర్డీ, టీబీ, సిఓపిడి వరకు ఏదైనా కావచ్చు. ఖచ్చితంగా. అందుకే నిర్ధారణ చేసేటప్పుడు చాలా విషయాలు గమనిస్తాం. ఏంటవి? అంటే దగ్గు ఎలా ఉంది? పొడిగా ఉందా? లేక కఫమేమైనా పడుతోందా? ఆ కఫం రంగు లేదా అందులో రక్తం పట్టం లాంటివి. ఆ అవి కూడా. జ్వరం, బరువు తగ్గడం, ఆయాసం లాంటి ఇతర లక్షణాలున్నాయా? ఇవన్నీ అడుగుతాం. ఓ, అలాగే పాత ఆరోగ్య సమస్యలు, మందుల వాడకం కూడా ముఖ్యమేనా? చాలా ముఖ్యం. కొన్ని బీపీ మందులు అంటే ఏసీ ఇన్హిబిటర్స్ వల్ల కూడా దగ్గు రావచ్చు. అలాగే స్మోకింగ్ అలవాటు ఉందా లేదా అనేది కూడా కీలకమే. అర్థమైంది. సరే, ఒక ఉదాహరణతో చూస్తే ఇంకా క్లియర్గా ఉంటుందేమో. చెప్పండి. ఒక 28 ఏళ్ల మహిళ 2 వారాలుగా దగ్గుతో బాధపడుతోంది. బయట మందులు వాడినా తగ్గలేదట. మ్మ్, డాక్టర్ పరీక్ష చేస్తే ఊపిరితిత్తుల్లో వీజ్ అంటే పిల్లి కూతలు వినిపించాయట. సరే. ఆమెకు చిన్నప్పుడు ఆస్తమాకు నెబ్యులైజర్ వాడిన హిస్టరీ ఉంది. దుమ్ముకు అలర్జీ కూడా. ప్రస్తుతం ఆఫీస్ దగ్గర కన్స్ట్రక్షన్ వర్క్ జరుగుతోందట. ఈ వివరాలన్నీ హెల్ప్ చేస్తాయా? తప్పకుండా. ఈ కేసులో మీరు చెప్పిన ప్రతి పాయింట్ ముఖ్యమే. ముఖ్యంగా పాత ఆస్తమా హిస్టరీ, అలర్జీ, ఇప్పుడున్న ఎక్స్పోజర్, నిర్మాణ పనులు. ఇలాంటి టైంలోనే స్పైరోమెట్రీ చేస్తారా? అవును. స్పైరోమెట్రీ అనేది ఊపిరితిత్తుల ఫంక్షన్ టెస్ట్ అన్నమాట. లంగ్స్ ఎంత బాగా పనిచేస్తున్నాయో తెలుస్తుంది. ఎలా? అదేం కొలుస్తుంది? సింపుల్గా చెప్పాలంటే మీరు గట్టిగా ఊపిరి పీల్చుకొని ఎంత వేగంగా, ఎంత మొత్తంలో గాలి బయటకు వదలగలరోనే చూస్తాం. ఇందులో ఎఫ్ఈసి అంటే మొత్తం ఎంత గాలి వదిలారు, FEV1 అంటే మొదటి సెకండ్లో ఎంత గాలి వదిలారు అనేది ముఖ్యం. ఆ తర్వాత? ఆ రెండిటి నిష్పత్తి FEV1 FEC రేషియో చూస్తాం. ఆస్త్మా, సిఓపిడి లాంటి సమస్యల్లో గాలి మార్గాలు ఇరుకుగా ఉంటాయి కదా. అవును. దానివల్ల మొదటి సెకండ్లో గాలి స్లోగా వస్తుంది. అంటే FEV1 FEC రేషియో తగ్గుతుంది. దీన్నే అబ్స్ట్రక్టివ్ ప్రాబ్లం అంటాం. మరి రెస్ట్రిక్టివ్ అంటే? కొన్నిసార్లు లంగ్స్ పరిమాణమే తగ్గుతుంది. అప్పుడు FVC, FEV1 రెండూ తగ్గుతాయి. కానీ రేషియో నార్మల్గా ఉండొచ్చు. దాన్ని రెస్ట్రిక్టివ్ అంటాం. ఆస్తమా అనుమానం ఉంటే రివర్సిబిలిటీ టెస్ట్ అనేది చేస్తాం. అదెలా? బ్రాంకోడైలేటర్ అనే మందు పీల్చమనిచ్చి మళ్లీ స్పైరోమెట్రీ చేస్తాం. ఆ మందు వల్ల గాలి మార్గాలు వెడల్పై FEV1 బాగా పెరిగితే, అంటే 12% ఇంకా 200 ml కన్నా ఎక్కువ పెరిగితే అది ఆస్తమా అని గట్టిగా అనుమానించవచ్చు. ఓ, బావుంది. అంటే ఆ మొదటి కేసులో ఈ టెస్ట్‌లన్నీ చేసి ఆస్తమాని నిర్ధారించుంటారు. అవును. ఆమె హిస్టరీ, లక్షణాలు, స్పైరోమెట్రీ ఫలితాలు అన్నీ ఆస్తమా వైపే చూపించాయి. తర్వాత ఇన్హేలర్ ఇచ్చారు, కోలుకుంది అన్నారు కదా. ఐసీఎస్, ఎల్ఏబీ అని. అవును. ఆస్తమా అంటే బేసిక్గా శ్వాసనాళాల్లో దీర్ఘకాలికంగా ఉండే వాపు. దాన్ని తగ్గించడానికి ఇన్హేల్డ్ కార్టికోస్టిరాయిడ్స్ ఐసిఎస్, శ్వాసనాళాలను వెడల్పు చేయడానికి లాంగ్ యాక్టింగ్ బీటా అగానిట్స్ LABA కలిపి ఇస్తాం. అంటే ఆస్తమాకి ట్రీట్మెంట్ ఉందన్నమాట. ఖచ్చితంగా. జిఐఎన్ఐ అనే గ్లోబల్ గైడ్లైన్స్ ఉన్నాయి. వాటి ప్రకారం కంట్రోలర్ మందులు రోజూ వాడాలి, లక్షణాలు ఎక్కువైతే రిలీవర్ మందులు వాడాలి. స్మార్ట్ థెరపీ అని ఒకే ఇన్హేలర్ని రెండింటికీ వాడతారు. మరి సివియర్ ఆస్తమా అయితే? అప్పుడు ఒమాలిజుమాబ్, మెపోలిజుమాబ్ లాంటి బయోలాజిక్స్ అనే స్పెషల్ ఇంజెక్షన్లు కూడా అవసరం పడొచ్చు. అర్థమైంది. కానీ కొన్నిసార్లు దగ్గు అంత ఈజీగా పోదు కదా. ఇంకో కేసు చూద్దాం. 60 ఏళ్ల మహిళ జలుబు చేసిన వారం తర్వాత పొడి దగ్గు మొదలైంది. హ్మ్, ఛాతీలో బరువుగా ఉండటం, నిద్ర పట్టకపోవడం కూడా ఉంది. ఎక్స్రే, కోవిడ్ టెస్ట్, సిఆర్పి, రెస్పిరేటరీ వైరస్ ప్యానెల్, సిటిపిఏ, ఎకో అన్నీ.
అన్నీ నార్మల్ వచ్చాయట. ఇది చాలా కామన్గా చూసే పరిస్థితి. దీన్ని పోస్ట్ వైరల్ కాఫ్ లేదా అక్యూట్ బ్రాంకైటిస్ అనుకోవచ్చు మొదట. కానీ ఆమెకు దగ్గు 8 వారాలు ఉందట. అవును, అదే ఇక్కడ పాయింట్. కొన్నిసార్లు ముఖ్యంగా వైరల్ ఇన్ఫెక్షన్ తర్వాత శ్వాసనాళాల రియాక్టివిటీ పెరిగి దగ్గు చాలా కాలముండొచ్చు. అన్ని టెస్టులు నార్మల్గా ఉన్నా కూడా. అంటే ట్రీట్మెంట్ ఏం చేస్తారు? ఆ కేసులో స్టెరాయిడ్స్, నెబ్యులైజేషన్ లాంటివి వాడాల్సొచ్చింది. ఆ తర్వాత మెరుగుపడింది. సో కొన్నిసార్లు టైం పడుతుంది. ఓకే. ఇక మూడో కేసు. 70 ఏళ్ల వ్యక్తి. ఇంతకుముందు బాగా స్మోకింగ్ చేసేవారట. 3 నెలలుగా కఫంతో దగ్గు, కొంచెం ఆయాసం. సరే, స్మోకింగ్ హిస్టరీ, క్రానిక్ కాఫ్, ఆయాసం ఇవి వినగానే సిఓపిడి అనుమానం వస్తుంది. స్పైరోమెట్రీ ఏం చెప్పింది? బ్రోంకోడైలేటర్ ఇచ్చాక కూడా FEV1, FVC రేషియో 0.7 కన్నా తక్కువే ఉంది. FEV1 కూడా తగ్గింది, సుమారు 60% ఉంది. రివర్సిబిలిటీ లేదు. అంటే అంటే ఇది సిఓపిడి, క్రానిక్ ఒబ్స్ట్రక్టివ్ పల్మనరీ డిజీజ్. గోల్డ్ అనే గ్లోబల్ గైడ్లైన్స్ ప్రకారం పోస్ట్ బ్రోంకోడైలేటర్ FEV1, FVC 0.7 ఉంటే సిఓపిడిగా నిర్ధారిస్తాం. ఈ మధ్య ప్రిజం అని కూడా అంటున్నారట. అవును, అది కొంచెం కొత్త కాన్సెప్ట్. ప్రిజర్వేషన్ రేషియో ఇంపైర్డ్ స్పైరోమెట్రీ. అంటే రేషియో 0.7 నార్మల్గా ఉన్నా FEV1 తక్కువగా ఉండటం. ఇది బహుశా భవిష్యత్తులో లంగ్ ఫంక్షన్ ఇంకా క్షీణించడానికి సూచన కావొచ్చు అని కొన్ని స్టడీస్ చెప్తున్నాయి. సిఓపిడికి ట్రీట్మెంట్ ఏంటి? ఆధారంగా బ్రాంకోడైలేటర్ ఇన్హేలర్లు వాడతాం. కొన్ని తీవ్రమైన కేసుల్లో, తరచుగా సమస్య తీవ్రమయ్యే వాళ్లలో రోఫ్లూమిలాస్ట్ లాంటి PDE4 ఇన్హిబిటర్స్ కూడా వాడొచ్చు. చాలా వివరంగా చెప్పారు. మొత్తానికి దగ్గుని సింపుల్గా తీసుకోకూడదు. అది ఎంతకాలముంది, ఎలా ఉంది, ఇతర లక్షణాలేంటి అనేది ముఖ్యం. అవును, ఆస్థమా, సిఓపిడి లాంటివి అనుమానిస్తే స్పైరోమెట్రీ చాలా ఉపయోగపడుతుంది. ఖచ్చితంగా. అది రోగ నిర్ధారణకే కాదు, ట్రీట్మెంట్ ఎలా పనిచేస్తుందో చూడటానికి కూడా హెల్ప్ చేస్తుంది. GINA, గోల్డ్ లాంటి గైడ్లైన్స్ ఫాలో అవడం వల్ల స్టాండర్డ్ ట్రీట్మెంట్ ఇవ్వగలుగుతాం. ఒకేలాంటి లక్షణాలున్నా కారణం, ట్రీట్మెంట్, కోలుకునే సమయం వేరుగా ఉండొచ్చు అని ఆ 8 వారాల బ్రాంకైటిస్ కేసు బాగా చెప్పింది. నిజమే, అందుకే ప్రతి కేసు ప్రత్యేకమే. ఈ చర్చ వల్ల దగ్గు, దాని వెనక కారణాలు, టెస్టుల గురించి మంచి అవగాహన వచ్చింది. ఆశిస్తున్నా ఈ సమాచారం తమ ఆరోగ్య సమస్యల గురించి డాక్టర్లతో మాట్లాడేటప్పుడు ఉపయోగపడుతుందని ఆశిద్దాం. అవును. చివరిగా ఒక్క మాట. అప్పుడప్పుడు వచ్చే దగ్గే కదా అని లైట్ తీసుకోకుండా, అది మన లంగ్స్ మనకిచ్చే సిగ్నలేమో అని ఆలోచించడం అవసరమేమో. మంచి పాయింట్. శ్వాస మీద శ్రద్ధ ముఖ్యం.